ఫ్రెండ్స్ నైట్ చాలా లేట్ అయింది. ఎడిటింగ్ చేసి పడుకునేసరికి చాలా లేట్ అయింది ఫ్రెండ్స్. అందుకే కొంచెం లేట్ అయింది, సారీ. గుడ్ మార్నింగ్. ఈరోజు నల్లాలు వస్తాయేమో, ఎవ్వరు మోటార్ వేయట్లేదు. వేయాల మోటారు. కొద్దిసేపు అయినాక వస్తాయి నీళ్ళు కొద్దిసేపు అయినాక వస్తాయి. షాప్కు వేస్తా, పాల ప్యాకెట్ తీసుకొని వస్తా. అది పిండితేనే ఖరాబ్ అయింది. సెల్ఫీ స్టిక్ పనిచేస్తుంది నాది. 6 o'clock వచ్చి బ్లాగ్, 7 o'clock వచ్చి యోగా అని నేను అనుకుంటున్నా. చూద్దాం అది ఎట్లా సక్సెస్ అవుతుందో. ఒకవేళ సక్సెస్ అయితే ఇంకా అదే విధంగా. ఓకే ఫ్రెండ్స్, మీరు కూడా గమనించండి. కింద నుంచి చిన్నగా కనిపిస్తున్నాయి కదా, అందుకే సెల్ఫీ స్టిక్ పెట్టి. చూసారు కదా జామకాయలు ఎంత పెద్దగా అయ్యాయి. గుడమకాయ ఇక్కడ ఒక గుడమకాయ. ఈ మిరపకాయలు తినలే. అన్నం ఉడుకుందా? మొత్తం చెత్తగా అనిపిస్తుంది, అందుకని క్లీన్ చేసుకోండి. ఇదిగోండి ఈ బ్రష్ చీపురు గట్టకు బదులుగా తెచ్చాము. మంచిగా పనిచేస్తుంది, చాలా బాగుంది. అంటే మనం మొత్తం కిందకు వంగకుండా. ఓకే, ఈ బ్రష్ కూడా చూడండి ఎంత బాగుంది ఈ బ్రష్. ఇది నానిపినాక చాలా బరువు అవుతుంది. చూడు మంచిగా క్లీన్గా అయింది. లా నీళ్లు తక్కువ వస్తున్నాయి, ఎందుకో చూసేసి వస్తా. ఓకే ఫ్రెండ్స్, ఈ 2 పానలతోని రిపేరింగ్ చేసేసి వస్తా. నేను కిందికి పోయేస్తామా, చూసుకో. డోర్ కుల్లనే ఉంది. బోరింగ్ ఆన్ చేసి పెట్టినా. ऐसा मारना प्रेशर, मारा होगा ऐसा मार। इसमें कुछ प्रॉब्लम है क्या बोल के देख रहे। अब ये इतना आ रहा ऊपर दिख रहा था तो और स्लो हो जाता है। ऐसा रख नहीं सकते अपन, वो रुकता ही नहीं, पानी पूरा फेंकता, प्रेशर से निकल जाता।
తక్కువ వస్తున్నాయి వాటరు. ఇది చూపించవలసిన సమస్య. బోరింగ్లోనే వాటర్ తక్కువ వస్తున్నాయమ్మా. సో ఫ్రెండ్స్, ఇది అంబ్రెల్లా లైట్, దీనికి ఇది ఫిట్ చేస్తున్నాను నేను. ఇది ఒకటి ఫిట్ చేసేసి దీనికి ఒక బల్బ్ పెట్టాలి. పెట్టేస్తే మీకు అంటే ఇప్పుడు ఇంతకుముందు ఇది నిన్న పెట్టిన ఒక బల్బ్ దీనికి పెట్టినాను. ఇప్పుడు ఇది ఇంకో బల్బ్ పెట్టడానికి ఇది ఫిట్ చేస్తున్నాను అనమాట. ఇప్పుడు ఇది ఇట్లా వస్తుంది అన్నమాట. ఓకే ఫ్రెండ్స్, ఇప్పుడు నా అంబ్రెల్లా లైట్స్ని చెక్ చేయబోతున్నా. యా, చూసారు కదా, మస్తు లైటింగ్. యా, చూసారు కదా, ఇక్కడ మనకు మంచి లైటింగ్ వచ్చింది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, గంట సింబల్ కూడా కొట్టండి. ఓకేనా? మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే, బాయ్. ఫ్రెండ్స్, ఈరోజు చాలా అలసిపోయాను. ఈ ఎడిటింగ్ తర్వాత హాయిగా నిద్రపోతా. బాగా వర్క్ చేశాను, చూశారు కదా. సో ఈ వ్లాగ్లో ఇంతే. నెక్స్ట్ బ్లాగ్లో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు.